ও ভাই, একটা কথা আমার মনো অইছে, ড্রাইভার এত জাগা লই আইলো, কইলাম একটু ভিতরে আগায় দিত আমরারে, কইলাম তোর রিক্সা ভাড়া বাড়াই দিমু। এই এদিকে আইলো না, কোনো সমস্যা আছে নি? আরে, ইতা কোনো সমস্যা নাই। অত ডরাই আছস তুই? আয়, আয়। না রে ভাই, আমার ডর করে। হ্যাঁ, বড় ডরাই কিতা? না রে ভাই, আমার ডর করে, ভয়ঙ্কর জায়গা। ধুর, আমি থাকতে কোনটা হইতো না। আও দেখি নজরুল ভাই। আও। কেমন লাগি গেছে গো নজরুল ভাই? বও, বও, বও। বই আগে। হাও, দেখেন না। ও ভাই, এনে তো বইছি বালা কথা, যে জঙ্গল ভাই, এই নিটুর জঙ্গল ভাই, আমার যে ডর করা করের গো ভাই। হুন, ইতাত ঘুরি অভ্যাস আছে। আর ইনো আইছি ঘুরাত, কোনো চিন্তা নাই, আর কোনো ডর নাই। বুকো সাহস রাখিস। ও ভাই, ইনো বাসা বাসা পাইমুনি ভাই? আচ্ছা, দেখি বাসার একটা মিলাইলিমু, তোর রাইত থাকার লাগি। আচ্ছা। জঙ্গল আমার ডর করের বেশি গো ভাই। আরে, কিয়ের ডর? কোনো ডর নাই। নিশ্চিন্তে থাক। আপনি ডরাইস না, ডরাইস না, বও। একটা মুরব্বি অইছে, এর লাগি। আচ্ছা, বও। চাচা, এখানে রুম উম পাওয়া যাবে নি একটা? রুম আছে। তো চাচা, আমরারে একটা রুম দিল। এইদিকে। এই, আইও, চাচার কাছে যাই, চাচার লগে যাই। চাচা, আইও, আগে দিয়ে আইন। আমি তো বৃদ্ধ মানুষ। আইও। আরে বেটা, ডরাইস না তুই, আয়। বেটা, বৃদ্ধ মানুষ অইছে, এর লাগি তো ইলাম আছে। আমার আয়। ডর করে গো ভাই। কোনো ডর নাই, আমি থাকতে তো কোনো ডর নাই, আয়। এই হচ্ছে বাসা, তোমাদের ঘর। এই রুম? হ্যাঁ। আচ্ছা। এখানে রাত 12টার পরে বের হওয়া যাবে না, দিনের 12টার পরে। এই দেখছো, রাত 12টার পরে বারাই না। বুঝছো? ভয়ঙ্কর। আমরা কেউ বারাই না রাত 12টার পরে। ভয়ঙ্কর, খুব।